วัสดีค่ะพี่น้อง มื้อนี้เป็นสิลมๆ เด้อค่ะพี่น้อง จูลี่บ่ได้เข้าป่าเด้อค่ะ แต่ว่าสิให้เบิ่งอิหยังเนาะค่ะ พวมซ่อมหลังคาบ้านค่ะพี่น้อง หลังคาบ้านรั่วค่ะ มาเดี๋ยวจูลี่สิให้เบิ่งเด้อค่ะเด้อ นี่ฟืนจูลี่กันแล้วๆ เด้อค่ะ นี่ นั่นค่ะ พวมใบไม้พวมสิผลิ โอ้ย บ่แม่นผลิ พวมสิหล่น โอ้ จูลี่ก็ได้เนาะพี่น้อง หาตั๋วพี่ตั๋วน้องไปเรื่อยเปื่อยเนาะ เห็นว่าก็ได้เนาะค่ะพี่น้องเนาะ นี่ พระเอกลาวกำลังเตรียมโตค่ะ ลาวสิขึ้นไปหลังคา แล้วก็สิไปทางหน้าเด้อค่ะพี่น้อง ข้างหน้า สิไปยาหลังคา มันสิรั่วหม่องอิหยังก็เนาะ เพิ่นเอิ้นนะ ที่เฮาใส่คล้ายๆ กับกระจกเทิงหลังคาน่ะพี่น้อง อิหยังก็เนาะ เพิ่นเอิ้นอิหยังก็เนาะ จูลี่ก็จำบ่ได้ แสงมันสิได้ลงมาในบ้านได้ค่ะ มันสิได้บ่มืดเนาะ เพิ่นเอิ้นอิหยังก็ล่ะ จูลี่ก็จำบ่ได้ มันสิเป็นกระจกเทิงหลังคานะคะพี่น้อง นั่นล่ะ มันรู้สึกมันสิรั่วค่ะ ยามฝนตกมันสิหยดเนาะพี่น้องเนาะ พระเอกลาวก็เลยสิขึ้นไปยาจักหน่อย แต่ว่าจูลี่คือสิบ่ได้ขึ้นไปถ่ายนำเพิ่นดอกเด้อค่ะพี่น้องเด้อ สิเว้าสู่ฟังซื่อๆ เนาะพี่น้องเนาะ เดี๋ยวสิให้เบิ่งในบ้านว่าเพิ่นเอิ้นอิหยังเด้อค่ะ เดี๋ยวไปเบิ่งในบ้านนำกันค่ะ แล้วก็อันนั้นเด้อค่ะพี่น้อง แล้วอีกอย่างหนึ่งก็ จูลี่พวมกำลังอันนั้นสายน้ำเด้อค่ะพี่น้อง นี่ พวมสิถมสายน้ำ จักผู้ใดสิจำได้บ่เนาะค่ะเนาะ ช่วงปลายๆ สปริง หรือว่าต้นๆ ซัมเมอร์ หน้าร้อน จูลี่บ่มีน้ำเด้อค่ะ อันนี้ต่อน้ำลงมาจากเทิงเขา ต่อมาจากอันส้างไม้ที่จูลี่ขุดเด้อค่ะ นี่ พวมสิถมค่ะ พวมสิถมก่อนที่มันสิหน้าหนาว ก่อนที่สายน้ำเฮาสิแข็งโตเนาะพี่น้องเนาะ ฟ้าวถมมันสิได้ น้ำมันสิได้บ่แข็งค่ะ หน้าหนาวเฮา น้ำสิได้ไหลสบายเนาะพี่น้องเนาะ ถ้าบ่ซั้นมันแข็ง ถ้าเฮาบ่ถม ถ้าเฮาบ่อันนั้น มันสิแข็ง น้ำเฮาสิบ่มีน้ำใช้เด้อค่ะพี่น้อง ถ้าแม่นผู้ใดเบิ่งคลิปจูลี่ก็สิจำได้อยู่ดอกเนาะค่ะ ถมมาแล้วหน่อยนึง ที่เหลือ เดี๋ยวสิได้ถมต่อค่ะ นี่ อากาศมื้อนี้ก็สิประมาณนี้ล่ะค่ะ มื้อนี้เป็นสิครึ้มๆ เด้อค่ะพี่น้อง ฝนพวมสิตก ตั้งเค้ามาแล้วล่ะค่ะ เริ่มมืดฟ้ามัวดินมาแล้วเนาะพี่น้องเนาะ ฝนก็ได้ ไป เดี๋ยวจูลี่สิพาเข้าไปเบิ่งในบ้าน นี่ เบิ่งวิวข้างนอก เดี๋ยวไปเบิ่งในบ้านว่าหม่องที่พระเอกลาวสิยาหลังคาเนาะพี่น้องเนาะ นี่ นี่พี่น้อง นี่หลังคานี่ มันนี่รั่วรอบนี่ เพิ่นเอิ้นอิหยังล่ะหือ จูลี่ก็บ่แน่ใจ จำบ่ได้ค่ะ บ่แม่นบ่แน่ใจ จูลี่จำบ่ได้ว่าเพิ่นเอิ้นอิหยังเนาะค่ะพี่น้องเนาะ นั่นล่ะ เดี๋ยวพระเอกลาวสิขึ้นไปยาหม่องหั่นล่ะค่ะ นั่นล่ะค่ะพี่น้องเนาะ ถ้าจูลี่ถ่ายจากในบ้านเห็นลาวอยู่ข้างบนค่ะ จูลี่ คันเห็นลาวสิถ่ายให้เบิ่ง ถ้าบ่เห็นก็แล้วไปเนาะพี่น้องเนาะ นี่ อยู่นอกซานเหลียวบ่เห็นดอกค่ะ เดี๋ยวขึ้นไปบ่เห็นค่ะพี่น้อง ออกมาข้างนอก นอกซานบ่เห็นเนาะค่ะเนาะ ซั่นล่ะเนาะค่ะเนาะพี่น้องเนาะ สำหรับคลิปนี้ก็ได้ค่ะ จูลี่ก็บ่ได้เข้าป่าค่ะ เพราะว่าเป็นสิลมๆ มื้อนี้ จั่งที่บอก จั่งที่เว้าให้ฟังเนาะค่ะ ซั่นกะคลิปนี้ก็สิเอาไว้เท่านี้ เดี๋ยวไว้พ้อกันใหม่คลิปหน้า ขอบคุณทุกเม้นทุกไลค์ทุกซับสไครบ์เด้อค่ะพี่น้อง เดี๋ยวไว้พ้อกันใหม่คลิปหน้า สวัสดีค่ะ บ๊ายบาย เดี๋ยวถ้าเกิดจูลี่อยู่ในบ้านคันเหลียวเห็นลาว จุลีสิถ่ายให้เบิ่ง ถ้าบ่เห็นก็แล้วไปเด้อพี่น้องเด้อ ไปละค่ะ บ๊ายบาย นั่นพี่น้อง เห็นบ่ นี่ พู้น ลาวกำลังขึ้น กำลังสิไปยาเนาะพี่น้องเนาะ เห็นส่ำนี่ล่ะค่ะ จักพี่น้องสิเหลียวเห็นบ่บุ เห็นบ่ชัดเนาะพี่น้องเนาะ ไปละค่ะ ไปละค่ะ บ๊ายบาย